về sáng có tờ lên trong tờ có tờ lên trong tờ November ngày lấy không mình chọc tao màu khai prang ta xong tốt cho tao màu khai vào xa lại màu khai prang một đó không màu thế đấy mò tới đấy không vốn lời là mò này cái nó thông mình tên vốn này là thông nè thông mói nè thông sorry mau đây nè
យើងជិះម៉ូតូមកឆ្ងាយកិនឥឡូវមកដល់ចិត្តកំពង់ភ្លុកហើយនេះកន្លែងចិត្តដល់កំពង់ភ្លុកគឺមានកន្លែងផែកណូតមួយតែខាងនេះគឺខែទឹកស្រកអញ្ចឹងទៅចំណូកន្លែងទីតាំងនេះគឺគេដាក់ចំណតកណូតចឹងនេះបងប្អូនឃើញកណូតទាំងអស់នេះគឺចតដើម្បីជួសជុលកែសម្រួលអញ្ចឹងណាប៉ុន្តែជាធម្មតានៅតំបន់នេះនៅពេលដែលខែទឹកឡើងគឺចរាចរណ៍ផ្លូវកណូតប៉ុន្តែដោយសារតែខែនេះគឺខែទឹកស្រកអញ្ចឹងទៅគឺយកកន្លែងទីតាំងនេះទុកចតកណូតដែលត្រូវជួសជុលកែសម្រួលតំបន់ខ្លះនៃកណូតដឹកភ្ញៀវជាក់ស្ដែងបងប្អូនឃើញកណូតច្រើនបងប្អូនតែកណូតតូចធំតែតំបន់នេះបើខែចូលឆ្នាំអត់សូវមានទេបើភ្ជុំបិណ្ឌឬក៏ចេញវស្សាអីបងប្អូនខ្មែរយកមកលេងច្រើននៅស្អីគេឧស្សាហ៍ពេញនិយមជិះកណូតទៅដើរលេងនៅមាត់ទន្លេបងប្អូនឃើញតែកណូតច្រើនស្ទើរតែកណូតអូខេអញ្ចឹងចាំតិចខ្ញុំនឹងជិះបន្តទៅមុខទៀតដើម្បីរត់យកតំបន់ខ្លះទៀតឲ្យបងប្អូនយើងទាំងអស់គ្នាបានទស្សនាអរគុណច្រើនតោះយើងបន្តទៅទៀតខ្ញុំនឹងថតបន្តទៀតនៅសកម្មភាពខ្លះក៏ដូចជាទេសភាពតាមមាត់ស្ទឹងក៏ដូចជាការរស់នៅរបស់ប្រជាពលរដ្ឋនៅក្នុងភូមិក៏ដូចផែកណូតហើយខ្ញុំនឹងទៅផ្ដិតយកវីដេអូបន្ថែមទៀតនៅខាងមាត់ទន្លេដើម្បីចែកជូនបងប្អូនទាំងអស់គ្នាទស្សនាបងប្អូនអូខេតោះយើងបន្តទៅមុខទៀតបងប្អូនទាំងអស់គ្នានេះជាផ្លូវមាត់ទន្លេរើសលាក់តិចហ្នឹងបងសារនេះផ្លូវចតកណូតទៅគេជួសជុលកណូតហ្នឹងបងលាក់តិចអូខេទៅកណូតច្រើនហ្នឹងច្រើនអស់ដល់ភូមិវាដល់ផ្លូវទៅភូមិចឹងយើងបន្តជិះទៅមុខទៀតដើម្បីចង់ដឹងថាផ្លូវនេះទៅដល់មាត់ទន្លេជិះដល់អត់ចឹងណាតាមនេះបើជាធម្មតាទឹកច្រើនណាបងពីមុននេះផ្លូវចាស់របស់គេតែដោយសារតែគេមានការអភិវឌ្ឍថ្មីគេបានលើកទៅខាងនោះវិញផ្លូវនេះតែជាទៅអត់ការទេបងប្អូនចឹងផ្លូវនេះទៅអត់ការយើងបត់នេះវិញដើម្បីជិះចូលភូមិទៅឲ្យចូលភូមិអូខេយើង let's goចូលភូមិនេះផ្លូវថ្មីបង
ផ្លូវចូលគឺកន្លែងចូលជិះទៅមើលខាងមួយទៀតនេះគឺដល់សាលាឃុំទៅដល់ផ្លូវចូលសាលាឃុំនេះគឺជាផ្លូវមួយដែលយើងមើលកន្លែងទស្សនាបាននេះសាលាឃុំហើយជាហើយរថធំហ្នឹងយើងសាក់ឈីមើលទៅដល់អត់នេះទៅដល់ហ្នឹងឈីមើលសិនវាជាទៅដល់អត់ពីខាងហ្នឹងទៅខាងនោះមើលសិននេះផ្លូវទៅបារាំងនេះផ្លូវចាស់ទៅឈីបានយើងឈីបានយើងចង់ឈីទៅទៅបានឈីទៅបារាំងទៅចាស់ទៅកណូតของคุณទៅកណូតយើងជួសជុលតាមនេះខែភាសាទឹកច្រើនណាបងជិះម៉ូតូកាទេខាងនេះកណូតនេះទៅផ្លូវខែភាសាទឹកច្រើនតាមជិះតាមនេះមកលើយើងដល់ភូមិគេឥឡូវយើងជិះទៅភូមិវិញផ្លូវភូមិចាស់គេកូនហើយទីនោះយ៉ាទស្សនវិជ្ជាទាំងស្រុងនៅក្នុងភូមិកំពង់ភ្លុកនេះគឺភូមិនៅខេត្តវិសាទឹកលិចតាមផ្សារហើយនេះគឺទឹកច្រើនហើយពេលរដូវខែប្រាំងគឺទឹកស្រកអញ្ចឹងបងប្អូនយើងមកលេងជិះម៉ូតូបានហើយបើសម្រាប់ខែវិសាគឺមធ្យោបាយធ្វើដំណើរចម្បងគឺកាណូតឬក៏ទូកទេបងប្អូនអានេះគឺជាទស្សនវិជ្ជាខ្លះនៅក្នុងស្រុកកំពង់ភ្លុករបស់យើងហើយនៅតំបន់នេះជាតំបន់ទេសចរមួយផងដែរដែលមានភ្ញៀវទេសចរគាត់ទៅលេងមានភ្ញៀវទីក្រុងគាត់ជួលមកលេងគុំនេះច្រកទៅខាងណាទៅខាងណាទៅនេះហ្នឹងនេះដល់នេះជាគុំមួយទៀតដល់ផែកណូតឡានេះក៏ផែកណូតដែរផែកណូតគឺមកលេងច្រើនយើងអត់យើងជិះទៅមុខទៀតនេះផែកណូតគឺមុនផែកណូតឥឡូវយើងជិះទៅមុខទៀតដើម្បីទៅមាត់ទន្លេយើងជិះខ្សែហ្នឹងបងយើងកំពុងជិះបន្តដំណើរទៅមុខទៀតហើយដើម្បីទៅមាត់ទន្លេបងប្អូនមាត់ទន្លេហើយtrongភូមិនៅក្បែរមាត់ទន្លេដែរបងប្អូនជិះដល់ទន្លេយកទៅទៀតខ្ញុំនឹងថតអាចយកថតដ្រូនចាប់ទេសភាពខ្លះចាស់បងប្អូនឥឡូវនៅtrongភូមិផែកណូត
នេះកាលពីខែវស្សាទឹកច្រើនបងប្អូនតែឥឡូវគេយកមកធ្វើចំណតឡានបានល្អហ្នឹងAda itu pun ada phai cái nốt từ cái nốt là bố này chả ok tiếp nice excellent còn nấu cháo phiêu oh wow làm một chi vừa đó này nó hai cái nốt rồi có chi rõ nát nhưng mà nhầm chi tới đó thôi chỗ tôi cho này đây nhưng mà đã chia ra đấy à cứ thắp cho mình ngại ta tiết đấy chưa đấy oh oh sorry này rồi chọc phải chọc phá luôn bạn bóng bóng này này cứ đồng bọn hai cái nốt nơi khang trong phú bóng bóng này cứ hai cái nốt bà sẵn chỉ bóng bóng máu bị khai bóng bóng chỉ rồi một tam nếu mà khởi nhau bóng một tam phù lốt mà đó trong phú bóng anh ấy cái nốt bài anh ấy chỉ này cái nốt hello mình chọn ở mới cho cái đó này cứ mới tiết chất đo thay xíu em xong thao muối xong tô bằng bốn ok muối pi bảy ok nè cứ tập phép còn khơi nhé nè cứ phai cái nốt á khơi miền phiêuกับมาเลยจานได้บางคนmình sống ở một sân hay là hai sân còn hay là hai tích chỉ mới nhom là trò từ mới sống tốt này chỉ màu đang chơi đá này khơi này prey đôi chỉ miền thùng anh này bắt đầu nó miền phiêu mà khóm cất cầm pông ta rịp chòm chanh màu tê sơn á tức sọ nên là bọn này phải khai vào xa tức là kháng rồi con tức là chơi
នេះសុំទោសសុំដើរកាត់បន្តិចអានេះនេះមកបងឃើញកណូតធំអូនេះសុំទោសសុំថតនៅប៉ុស្តិ៍បងប្អូនអូមានស្វាអូនោះស្វាខ្ទុយសអូមានស្វាមានស្វាអូស្វាខ្ទុយសនៅនេះមាននោះស្វាខ្ទុយសនោះឃើញអូមានកដោតមកទៀតបងប្អូន1 2 3កដោតមកទៀតអូស្វាមានស្វាកន្ទុយសទេបងប្អូនអូភ្ញៀវពេលច្រើនក៏ទៅលេងចុងទឹកក៏ទៅលេងចុងទឹកដើម្បីមើលថ្ងៃលិចបងប្អូនខ្ញុំធ្លាប់តែមកខែប្រាំងតែសុំទោសទៅមកខែវស្សាឥឡូវមកខែប្រាំងម្ដងបងប្អូនមកទៀតណាមកទៀតមកទៀតហើយបងប្អូនផ្លូវឡើងមកនេះក៏នោះធំមែនទេបងនេះធំមកនេះធំsorry មកเลยណាយើងទៅមើលនៅខាងមុខទៀតឥឡូវនេះវាសាក់ផែកណូតចេញតាមលេខរៀងបងប្អូនចឹងខ្ញុំនឹងអាសថតនៅចុងទឹកបន្តនេះជាទស្សនភាពបងឃើញនេះនេះសិតតែកណូតចាំវេនដើម្បីឡើងទៅយកភ្ញៀវតាមលេខរៀងបងប្អូនចឹងខែនេះខែប្រាំងចឹងទឹកស្របងប្អូនតែដល់នេះបើសិនជាយើងមកលេងខែប្រាំងក៏ស្អាតបែបម្យ៉ាងបងប្អូនមានសត្វព្រៃដែរបងប្អូនមិញខ្ញុំឃើញសត្វស្វាមួយនៅខាងនោះតែស្វានេះគឺសត្វព្រៃវាដូចជាស្វាកន្ទុយសបងនេះកណូតមានចៅពុកលឿនកណូតចាបងប្អូនមុននឹងមិញខ្ញុំឃើញស្វានៅខាងនោះបងតែទៅបាត់ហើយដោយសារតាគ្នាមិនសូវសមនឹងមនុស្សបានបងប្អូនយើងជួយអភិរក្សទាំងអស់គ្នាគឺល្អនេះគឺតំបន់នេះចុងភូមិបងប្អូនផែនៅចុងភូមិអញ្ចឹងនេះបងប្អូន
ឡូវច្រើនអរគុណបងប្អូនយើងចាំជួបគ្នានៅវីដេអូបន្តទៀតខ្ញុំនឹងទៅថតបន្ថែមនៅមាត់ទន្លេអរគុណបងប្អូនទាំងអស់គ្នាសម្រាប់ការទស្សនាបងប្អូនអូខេអញ្ចឹងយើងទៅមើលនៅផ្នែកផ្សេងមួយទៀតដើម្បីជាការកំសាន្តទាំងអស់គ្នាបងប្អូនអរគុណបងប្អូនអូខេអូខេទៅកណូតមកចានអូខេជិតផែកណូតរបស់ខ្លួនឃើញនេះកណូតចានបងកណូតឥឡូវនេះយើងបន្តដំណើរទៅមាត់ទន្លេតាមផ្លូវផ្សេងទៀតបងប្អូននេះផ្លូវមាត់ទន្លេដល់មកលេងក៏ដូចជាការតាមខែគឺមានកម្មវិធីបឹងទន្លេនៅទីតាំងផងដែរហើយបងប្អូនឃើញចឹងគឺជាមាត់ទន្លេអូធំមកនេះគឺកន្លែងមាត់ទន្លេតែម្ដងបងប្អូននេះទៅខាងណាសិតតែជាតំបន់ក្រៅនេះអត់មានកន្លែងលេងបងខ្ញុំជិះឆ្វែទៅនៅមកជុំទៀតគឺមាត់ទន្លេបងប្អូន
một tele đang sống đi chúng ta một tele nơi bọn ní là sao bị chìm vào đó bóng ôn dưới con để xa cả tục đã sầm ràm bạn lõ có con mình tên sầm ràm bóng ôn dưới đó ní là nơi nông đồng bòn cục lục ní để xa từ cục vô đăng pi cả tục đã sầm ràm bạn lõ chân tới đi bóng ôn bạn khứ ở sau như sầm ràm bóng ôn chẳng vì có chỉ cả chỗ ruộng thay ra xa nó phải than mùi nó lõ phong đá chân khung cả bóng ôn từ óc ni từ tam đồng bọc xí chỗ ruộng thay lại xa từ đối chỉ tục đã sầm ràm từ óc ni nó bay sát cùng như bàn sạch nó bị chợ xây miênទឹកស្រកច្រើនណាបងប្អូននេះគឺជាតំបន់មួយនៃតំបន់បាត់ទន្លេបងប្អូនតែទឹកខែនេះវាអត់សូវថ្លាបងប្អូនវាល្អក់ដែរអូខេនេះខ្ញុំមកដល់មាត់ទន្លេបងប្អូនអានេះទឹកអូនៅក្នុងភូមិក្រៅនៅខាងនោះនេះខែប្រាំងបងប្អូនទឹករៀងល្អក់បន្តិចព្រោះធម្មតាខែនេះទឹកវាមិនសូវថ្លាទេនេះមាត់ទន្លេបងប្អូននៅត្រង់ខាងនោះសិតតែបកគោលអភិរក្សបងប្អូនពលអភិរក្សអញ្ចឹងយើងចូលរួមថែរក្សាទាំងអស់គ្នាកុំនេសាទចូលតំបន់អភិរក្សហើយខាងនេះក៏នៅតែមានប្រជាជនរបស់យើងលោកប្រកបមុខរបរនេសាទបងប្អូនតែនៅតែមានភ្ញៀវទេសចរខ្លះគាត់មកធ្វើដំណើរកំសាន្តនៅទីនេះពួកគាត់ប្រកបមុខរបរជាច្រើនបងប្អូនដូចជាបងប្អូនខ្លះគាត់ប្រកបមុខរបរនេសាទជាច្រើនហើយមួយផ្នែកទៀតបងប្អូនយើងប្រកបមុខរបរជាអ្នកដឹកភ្ញៀវបងប្អូនខ្លះគាត់មានទូកធំទូកតូចអញ្ចឹងគាត់ធ្វើការប្រកបអាជីវកម្មប្រកបការងាររបស់ពួកគាត់តាមហ្នឹងបងប្អូនខែនេះទឹកនឹងល្អក់បន្តិចបងប្អូនដូចបងប្អូនឃើញទឹកអត់សូវជាថ្លាហ្មងទេតែនៅតំបន់ខ្ញុំកំពង់ឈរនេះបើថាជាខែវស្សាទឹកច្រើនណាបងប្អូននេះដោយសារតែខែប្រាំងហើយថ្ងៃនេះថ្ងៃចុងសប្តាហ៍ទេបងប្អូនឃើញបងប្អូនយើងគាត់មកលេងច្រើនមានទាំងភ្ញៀវជាតិអន្តរជាតិមកលេងដោយសារតែខាងនោះមិត្តព្រែកធំមិត្តព្រែកជ្រៅកណូតធំដឹកភ្ញៀវមកមើលថ្ងៃលិចគឺមកមើលបាននេះខាងនោះជាភូមិក្រោមបងប្អូនខាងនោះភូមិក្រោមហើយខាងនេះគឺមាត់ទន្លេប្របទៅខាងលិចចឹងទេសភាពនៅនេះបិទតែវាឆ្ងាយពីក្រុងបន្តិចក៏ពិតមែនប៉ុន្តែទេសភាពរាងស្អាតបងប្អូនទេសភាពរាងស្អាតហើយដូចបងប្អូនបានឃើញបងប្អូនកុងពលឺថ្ងៃបន្តិចបងប្អូនអូខេនេះកណូតបងប្អូនយើងគាត់មកពីនេសាទបងប្អូនឃើញមួយអត់ដឹងថាទឹកជម្រៅណាខ្ញុំអត់ដឹងដែរតែឃើញបើជាត្រឹមចង្កេះឬក៏លើចង្កេះបងប្អូនកណូតពួកគាត់មកពីនេសាទវិញបងប្អូននៅតំបន់នេះវាប្លែកអត់ដូចនៅខាងចុងគ្នាបងប្អូនខាងចុងគ្នាសបោផ្ទះនៅលើទឹកច្រើនយើងក៏លេចមកមើលប្រជាជនបងប្អូននៅខាងនេះគឺដូចបងប្អូនបានឃើញហើយមានផ្ទះពួកគាត់នៅក្នុងភូមិគឺធ្វើផ្ទះសសរខ្ពស់នៅក្នុងភូមិតែម្ដងហើយបើយើងក៏លេចមកមើលការស្នាក់នៅបណ្ដាលលើទឹកគឺអត់សូវជាមានទេបងប្អូនភាគតិចអត់សូវមានបងប្អូនតិចតួចមែនតើមិនសូវជាមានច្រើនគ្រួសារបងប្អូនអូមេឃរោភ្លៀងបងប្អូនមិនយ៉ាងខ្មៅអូខេខ្ញុំរោកន្លែងថតលេងតិចបងប្អូនចាំមើលខ្ញុំជិះទៅរោកន្លែងថតលេងតិចអូខេខ្ញុំជិះមកឆ្ងាយដែរបងប្អូននៅខាងនោះទេសភាពខាងនេះចាំមើលខ្ញុំនឹងព្យាយាមអូខេបងប្អូនអញ្ចឹងអូនៅខាងនោះស្អីគេចាស់ឆ្ងាយបងប្អូន
តិចទុយភ្នែកលោនេះសាធំមកអូខេបងប្អូនអញ្ចឹងតិចទៀតយើងជួបគ្នាឥឡូវនេះខ្ញុំសូមធ្វើដំណើរទៅទីតាំងមួយទៀតដើម្បីផ្ដិតយកពុទ្ធភាពខ្លះៗតែបងប្អូនទស្សនាថ្ងៃចុងសប្តាហ៍បងប្អូនខ្ញុំលេងមិត្តលេងតិចអូជាក់លាក់នេះបងប្អូនស្មាច់ហ្នឹងព្រឹកហ្នឹងព្រឹកហ្នឹងបងnothing important to do. Ow. Oh my god, look, bị chênh vào đó ấy.
bọn ní nơi tụi mình mà bọn khác cho xả rám đá nữa bọn chỉ bọn em phốt bọn đừng ở nơi tụi mình đi cho đêm chỉ một chừng bọn trong phú chừng ngày đó bọn rồi đó ngặt đá cái tụi bộ tao với nhá ngay với bọn miền làng chỉ màu đỏ này đi miền làng thì bạn chụp xu mà bọn bọn đặc nghĩa là ní lưng nghĩa dương từ Krông Vĩnh và tại bây giờ chưa từ Vĩnh nhung nó chỉ tạm lời thay mình đi bọn bọn phải ní lời khơi chui thay cho mưa nhắm chi mưa thà vì miền tranh từ đó phum ọt chẳng á tại bọn lời mùi ní vì tranh từ hàng một tờ lề đài tại lời mình ní chỉ mình chỉ sạm mưa thà vì từ đó phum gây được ọt chẳng người chăm mưa đỏ ní bọn bọn lưng nghĩa mong pram chứ chứ mong bông muối bọn chẳng chăm tao nói đỏ ní bọn bọn đấy. Oh my god. Đừng nghĩa, con nghĩa. Ok. Ok. Ngược đó wow. Độc đá bộ snap wow snap lỗ một tờ lế một cho bây giờ đo một tờ lế rồi mình chỉ mò được một tờ lế vĩnh ok một tờ lế một cái này nhìn cái này này hiệp xã rồi ô đang bên cái đã thùng ra mỗi con này mình một tờ lế này nó mới thế nào mình chọc mưa mà plate cái này như cái này nhà đi mình còn nấu chanh châu luôn nhưng thọ nó bị bong nó cứ thả bây giờ nói chi nấu kia còn mưa thay lấy trăng luôn đắng này nhiều cắt nó lên hết tay hết màu mất rồi rồi đá rồi tao đâu rồi làm chi mà phải lấy mấy từ free rồi mưa đi kia đó mình còn một cái đó tao này bà tận nấu bây giờ tới tận nấu miền tây về từ kliêng làng mó tận nấu miền tây bong của cái chia nằm bon mùi là sờ bộ tây rồi nó chất một tờ lế
ngồi thế đấy nốt chân nhung sẽ chất thành trăm thọt còn nốt bắn pi bầy po rồi con mưa to thế mau dia mau dia lah mau dia ini kena đâu try dia lưng nghĩa mong tiêu với chụp nghĩ ngất rồi đây là ngất đá còn bữa free sụp túi nhưng nó màu từ với nhé bọn ấy bà sân chỉ bọn tần nổ đây về khai tức lá mong bán không tần này bên đây chỉ làm bọn nê sát bong tay ban một chút này bọn khơi ngặt bắt ra mới cần nốt từ mưa thề hỏi chẳng video này bên này bông bồn chăm nhom thọt bắt to thì bông bồn còn lấy dương chỉ bắt to ra tiết là mỗi việc vô bấy ngật đấy bông khơi ngật mình té nè mình lên sái bông bồn nè cho mình thọ đục ai mua mới vì bỏ này ok xả phi muối ok vô bấy let's go cầm cái phần này ai ta đo phú ngất đá rồi chơi ngã đá này con đá luôn ngất đi wow này free này thông á oh my god ok lấy lấy ghê oh my god đồ trá này ngắt vô cà phê phải ngắt chút oh đây ngắt đâu đây ngắt wow
wasted away. Oh my god. Sangat apa? Oke. Pung kah? Pung kah ya?
wave. You can see the wave dots. You can see it's a big dots. Blow. Nice.